3.5평형 가마솥 장작 구슬방 이번에 새로 지은 모델. 벽사도 못 자고 이렇게 입구에다가 적용을 시켰고, 만져보면 이제 입체감 있게 그 나무를 만져볼 수 있습니다. 이렇게 되어 있고, 실내는 3.5평 규격인 만큼 방 한 칸만 이렇게 있습니다. 선반이 넓게 제작되어 있고, 방바닥은 황토 구슬 위에다가 한지 OT 장판으로 이렇게 마감이 되어 있습니다. 천장은 편백식으로 되어 있고, 벽면에는 세먼트 벽돌이 이렇게 조각조각 들어가 있고, 위에 초배지를 풀로 이렇게 발라서 마감되어 있습니다. 보일러는 아마 겸용이므로 이렇게 보일러 컨트롤러도 있고, 아무튼 가장 큰 특징은 이렇게 문짝이 새로운 디자인의 문짝이 이렇게 들어가 있다는 거. 그 차이점이라고 볼 수 있습니다. 이 3.5평 영상은 여기까지 찍고, 궁금한 거는 그 위에 번호로 연락 주시기 바랍니다. 시청해주셔서 감사합니다.